హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఏప్రిల్ 7ని వరల్డ్ హెల్త్ డే కదా. హ్యాపీ వరల్డ్ హెల్త్ డే ఫ్రెండ్స్ ఇన్ అడ్వాన్స్. అట్లనే ఈ హెల్త్ డే రోజుని నేను చిన్న చిన్న చిట్కాలు చెప్దామని వచ్చాను. ఏవో నాకు తెలిసినవి. జీలకర్ర చాలా హెల్త్కి చాలా మంచిది ఫ్రెండ్స్. జీలకర్ర రాత్రులు గ్లాసు నీళ్ళలో నానబెట్టుకుని ఉదయాన్నే వడకట్టుకుని తాగేస్తే అనవసరమైనటువంటి కొవ్వుని కరిగించేస్తుంది. అలాగే ఫ్రెండ్స్, నిత్యం మనం తక్కువ మాంసాహారం, ఎక్కువ శాకాహారం, తక్కువ చక్కెర, ఎక్కువ పండ్లు, తక్కువ డ్రైవింగ్, ఎక్కువ వాకింగ్, తక్కువ ఒత్తిడి, ఎక్కువ నిద్ర, తక్కువ కోపం, ఎక్కువ ఆహారం మన లైఫ్కి చాలా మంచిది. అలాగే ఫ్రెండ్స్, వెల్లుల్లిపాయ హై బీపీని కంట్రోల్ చేస్తుంది, జీర్ణశక్తిని పెంచుతుంది. అల్లంతో కలిసి తీసుకుంటే ఎలర్జీలు పోతాయి. విటమిన్ సి ఉంది అందులో, నోటి వ్యాధుల్ని పోగొడుతుంది. అలాగే ఈట్ మోర్ కలర్ఫుల్ ఫ్రెండ్స్. హ్యాపీ వరల్డ్ హెల్త్ డే. ఫ్రెండ్స్, పిల్లి క్యూట్గా ఉంది కదా ఫ్రెండ్స్. మా పిల్లలిద్దరికీ అంటే మా పాపకి ఇది దొరికింది. దాన్ని తీసుకొచ్చి పాపం అట్టపెట్టెలో పెట్టి అలా పెంచుతూ కొంచెం కొంచెం పాలు సిరంజ్తో పట్టిస్తూ అలా ఉంది. అయితే వాళ్ళ డాడీ తీసుకెళ్ళి వదిలేయమని చెప్పారు. పాపం ఒక్కటే ఏడుపు పిల్లలు. సరే, గుర్తుగా ఉంటుంది అని వీడియో తీసాను అనమాట. చూసారుగా ఎంత క్యూట్గా ఉంది. వాళ్ళైతే ఇది విడిచిపెట్టుకోవడానికి అస్సలు ఇష్టంగా లేరు. పాపం కదా. వాళ్ళ డాడీ ఏమో ఒప్పుకోవడం లేదు ఫ్రెండ్స్ ఇంట్లో ఉంచుకోవడానికి. క్యూట్గా ఉంది కదా. Like